މަރަން ހާޒިރުވާ ވަގުތު އޭނަޔާ އޭނަގެ ރަނގަޅު ނިމުމާ ދެމެދަށް ﷲ ކޮންމެސް ކަމެއް ހުރަސް ނުކުރައްވަފާނެ ކަމުގެ ޔަގީންކަމެއް ނެތް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވަޙީ ކުރައްވާފައިވަނީ، يا أيها الذين آمنوا، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، استجيبوا لله وللرسول، ތިޔަބައިމީހުން އަވަހަށް ﷲ އަށާ އެކަލާނގެ ރަސޫލާއަށް އިޖާބަ ދޭށޭ. އެ ދެ ފަރާތުގެ ބަސް ޤަބޫލު ކުރާށޭ. އެ ދެ ފަރާތުން އެންގެވި ކަންތައް ތިޔަބައިމީހުން އަވަހަށް ކުރާށޭ، ލަސް ނުކުރާށޭ. އަދި އެ ދެ ފަރާތުން މަނާ ކުރެއްވި ކަންތައްތައް އަވަހަށް ހުއްޓާލާށޭ، ލަސް ނުކުރާށޭ. އެއީ ކީއްވެގެން؟ އެއީ واعلموا أن الله يحول بين المرء وقلبه. އެއީ ތިބާ ދަންނަންޖެހޭ ހަގީގަތެކޭ މީ. ބައެއްފަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅާޔާ އޭނަގެ ހިތާ ދެމެދުގައި އެބަ ހުރަހެއް މެދުވެރި ކުރައްވާ އެބަ. ހުރަހެއް މެދުވެރި ކުރައްވާ، އޭގެ ނަތީޖާއަކަށް ވެގެން މިދަނީ އޭނަ ނުބައި ނިމުމަކުން ނިމިގެން ދިޔުން. ނުބައި ނިމުމަކުން ނިމިގެން ދިޔުން. އޭނައަށް އޭނަ އެ ވިސްނި ވިސްނުން ހާސިލުވުމަށް ﷲ ހުރަހެއް މެދުވެރި ކުރެއްވި. އޭނާ ނިންމައިގެން ހެތިވަންޏާ ތައުބާވާނަމޭ، ރަނގަޅުވާނަމޭ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުފީޤު ދެއްވައިފިއްޔާތާ އޭނަ ރަނގަޅުވެވޭނީ. އޭނަ ދުވަސް ކަނޑައަޅަނީ ތިމަންނަ މިވެނި އުމުރެއްގަ ތިމަންނަ ރަނގަޅުވާނަމޭ. އޭނައަށް ﷲ އެ ވަގުތު ތައުފީޤު ދެއްވައިފިއްޔާތާ އޭނަ ރަނގަޅު ވެވޭނީ. އެހެންމާ އެގޮތަށް ލަސްކޮށްގެން ނުވާނެ. އެއީ ވަރަށް ބޮޑު މޮޔަކަމެއް ހަގީގަތުގަ. އަދިވެސް ﷲ ވަޙީ ކުރައްވަނީ، ونقلب أفئدتهم وأبصارهم. ތިމަން ﷲ އެމީހުންގެ ހިތްތަކާއި އެމީހުންގެ ފެނުންތައް އަނބުރާލައްވަމޭ. އަނބުރާލައްވަމޭ ތިމަން ﷲ. މާނައަކީ އެގޮތަށް ފަސްކުރާ މީހުން، އިޞްލާޙު ނުވަން ތިބޭ މީހުން، ރަނގަޅު ނުވަން ތިބޭ މީހުން، އެމީހުންގެ ހިތްތައް ތިމަން ﷲ އަނބުރާލައްވަމޭ. އެއީ ހިދާޔަތް އަންނަ ހިނދުގައި ހިދާޔަތަށް ތަބާ ނުވާ މީހާ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވަނީ، ومن يشاقق الرسول من بعد ما تبين له الهدى ويتبع غير سبيل المؤمنين نوله ما تولى ونصله جهنم وساءت مصيرا. ﷲ ވަޙީ ކުރަނީ ﷲ ގެ ރަސޫލާ ޚިލާފުވާ މީހާ، އޭނައަށް ރަނގަޅު ގޮތް އެނގުމަށްފަހުގަ، ރަނގަޅު ގޮތް އޮތީ އެނގިފަ، އެކަމަކު އަދި އޭނަ ހިތެއް ނެތް. އޭނަ ހިތެއް އަދި ނުރުހޭ ރަނގަޅު ގޮތަށް ތަބާވާކަށް. ރަނގަޅު ގޮތް އެނގުމަށްފަހުގަ، ﷲ ގެ ނަބިއްޔާގެ އިރުޝާދާ ޚިލާފުވާ މީހާ، އަދި މުއުމިނުން އުޅޭ ގޮތް ނޫން އެހެން ގޮތްގޮތް އިޚްތިޔާރުކޮށްގެން އެ ގޮތްގޮތަށް އުޅޭ މީހާ ދަންނާށޭ، ތިމަން ﷲ އޭނަ އެ ދާ ދިމާލަކަށް ދިއުމަށްޓަކާ ދޫކޮށްލައްވާހުށީ. ދެން ނާންނާނެ އޭނަ ރަނގަޅު މަގަކަށް. އެއޮތީ ހުރަސްވެފަ މިހާރު. ދެން ނާންނާނެ ރަނގަޅު މަގަކަށް އޭނައެއް. ތިމަން ﷲ އޭނަ ދޫކޮށްލައްވާހުށީމޭ އޭނަ ދާނެ ދިމާލަކަށް ދިއުމަށްޓަކާ. ދެން އޭނަގެ ނަތީޖާއަކީ ونصله جهنم، ތިމަން ﷲ ދެން އޭނަ ނަރަކަޔަށް ވާސިލު ކުރައްވާހުށީމޭ ޤިޔާމަތް ދުވަހުގަ. وساءت مصيرا، އެނބުރި ދިޔުމުގެ ތަނެއްގެ ގޮތުން ކިހާ ނުބައި ތަނެއްހޭ އެއީ ނަރަކައީ. އެހެންމަ އެއްގޮތަކަށް އަޅުގަނޑުމެން ލަސްކޮށްގެން ނުވާނެ. ހަމަ ވަގުތުން ތައުބާވާންވީ ފާފައެއް ކުރެވޭ އިރަށް. ރަނގަޅު ކަމެއް ކުރިމައްޗަށް އައިސްފިއްޔާ އެކަން ކުރަން ލަސްކޮށްގެން ނުވާނެ. ވަގުތުން އެކަމެއް ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. އޭރުން ﷲ މިންވަރު ކުރައްވާނެ އަޅުގަނޑުމެންނަށް ރަނގަޅު ނިމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ ތިމަން ﷲ އެމީހުންގެ ހިތްތަކާ ފެނުންތައް ބަދަލު ކުރައްވަމޭ، ފުރޮޅާލައްވަމޭ. އޭގެ ސަބަބަކީ ކޮބާ؟ އޭގެ ސަބަބުވެސް ﷲ އެހެން އާޔަތެއްގައި ބަޔާން ކުރައްވަނީ، كما لم يؤمنوا به أول مرة. އެއީ އެމީހުންގެ ގާތަށް އެންމެ ފުރަތަމަ ހިދާޔަތް އައުމާ އެކުގައި ހިދާޔަތަށް ތަބާ ނުވުމުގެ ސަބަބުންނޭ. ހިދާޔަތް ހަމަ އައުމާ އެކުގަ އެ ހިދާޔަތަށް އެމީހުން ތަބާ ނުވުމުގެ ސަބަބުން. ނިކަން ބައްލަވާ ޔަހޫދީންނަށް ލިބުނު ލަނޑު. ޔަހޫދީންނަށް ލިބުނު ލަނޑު. އެމީހުން މަދީނާއަށް ހިޖުރަކޮށްގެން މިތިބީ އެންމެ ފަހުގެ ނަބިއްޔާ ވަޑައިގަންނަވާތީ. އެންމެ ފަހުގެ ނަބިއްޔާ ނަބީކަމާގެން ވަޑައިގަންނަވާތީ، އެކަލޭގެފާނަށް އިސްތިގުބާލުކޮށް، އެކަލޭގެފާނަށް އެންމެ ފުރަތަމަ އީމާންވާ މީހުން ކަމުގެ ޝަރަފު ލިބިގަތުމަށްޓަކާ އެމީހުން ގޮސް ތިބީ އެތަނަށް، މަދީނާއަށް. އެކަމަކު ﷲ ގެ ނަބިއްޔާ އެކަލޭގެފާނު ނަބީކަމާގެން ވަޑައިގަތުމުން އެންމެ ފުރަތަމަ އެކަލޭގެފާނާ ހަސަދަވެރިވެ، އެކަލޭގެފާނަށް ރުޅިވެރިކަން ފާޅުކުރި ބަޔަކީ އެމީހުން. ޔަހޫދީން. އެމީހުންނަކަށް ނަސީބެއް ނުލިބުނު. މައްކާގެ މުޝްރިކުންނާ ދިމާލަށް އެމީހުން އެއްޗިހި ގޮވާ އުޅުނު. ތިމަންނަމެން އެންމެ ފަހުގެ ނަބިއްޔާ ނަބީކަމާގެން ވަޑައިގަތީމަ އެކަލޭގެފާނަށް އެންމެ ފުރަތަމަ ތަބާވާ މީހުންގެ ގޮތުގަ ތިމަންނަމެން ވާނޫއޭ. އަދި އެކަލޭގެފާނަށް ތަބާވެ ތިޔަބައިމީހުންގެ ދުވަސް ދުއްވާލާނޫއޭ. މި ރަށުން ވެސް ނެރޭނޫއޭ. އެމީހުން މައްކާގެ މުޝްރިކުންނާ ދިމާލަށް އެއްޗިހި ގޮވަމުން ދިޔައީ. އެކަމަކު މައްކާގެ މުޝްރިކުންނޭ އެކަލޭގެފާނަށް އެންމެ ފުރަތަމަ އީމާންވީ. މި މީހުންނެއް ނުވި އީމާނެއް. އެހެންމަ އެގޮތަކަށް ނުވާނެ. އެގޮތަށް ތިމާ މީހާ އަދި ޚިޔާލު ކުރި ކަމުގަ ވިޔަސް އެކަމެއް އެގޮތަކަށް ނުވާނެ. އޭނާ ފަހުން ރަނގަޅުވާން އޭނާ ނިޔަތްގަނެގެން ހުރޭނެ. ފަހަކުން ރަނގަޅެއް ނުވެވޭނެ އޭނާއަކަށް. ހަމަ ދުވަހެއް ދުވަހަކަށް އޭނާ ނުބައިވާނެ ސަބަބުތައް އޭނާއަށް މިންވަރު ވެގެން ދާނީ ދުނިޔޭގަ. އެއީ ދުނިޔޭގަ އަޅުގަނޑުމެން ބަލާލި ކޮންމެ ދިމާލަކުން މި ފެންނަނީ ފަސާދަތައް، ފިތުނަތައް. ކިހިނެއް އަޅުގަނޑުމެން އެ އެއްޗިން ސަލާމަތްވާނީ؟ ކިހިނެއް ސަލާމަތްވާނީ؟ އެހެންކަމުން ރަނގަޅުވާން ބޭނުންވާ މީހާ އޭނަ ރަނގަޅުވުން ލަސްކޮށްގެން ނުވާނެ. އެކަން ހިތަށް އެރުމާއެކު އޭނަ އަވަސްވެގަންނަންވީ ރަނގަޅުވާން، ތައުބާވާން އޭނަ އަވަސްވެގަންނަންވީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "ونذرهم في طغيانهم يعمهون." އެފަދަ މީހުން ތިމަން ﷲ ދޫކޮށްލައްވާ ހުށީމޭ އެމީހުން އެ ކުރާ ނުބައި ކަންތައްތަކުގެ ތެރެއަށް ދެފުށު އެޅޭ ބައެއްގެ ގޮތުގަ. އެގޮތަށް އެމީ ތިމަން ﷲ ދޫކޮށްލައްވާ ހުށީމޭ އެމީހުން. ދެން ރަނގަޅެއް ނުވާނެ އެމީހުންނެއް. ދެން އެމީހުންނަކަށް އެ ނުބައި ކަންތައް އިޙްސާސް ވެސް ނުކުރޭނެ ތިމަންނަމެން މި ކުރަނީ ނުބައި ކަންތައްތަކެއް.